이게 에르메스. 드립커피죠, 드립커피. 이거 향 한번 맡아봐. 근데 너무 맛있어. 향 좋다. 근데 이거 뭐 베트남 가서 산 거야? 아, 이거 그 동남아 쪽이야. 나는 이거 몰랐어. 나는 샀을 텐데. 이거 나는 싱가포르 걸로 알고 있거든. 아 그래? 근데 거기 뚜껑 같은 거 뚜껑 맞는데 사야 되는 거 있어. 이거 이렇게 많이 사갔어. 또 이렇게 잘 꼈어. 여기 찢었어. 조심해야겠다. 조심해서. 그래서 그런 거야. 내려? 이거 잡자. 하나. 향. 우와. 아니.